আসসালামু আলাইকুম my sweet viewers, welcome back to my channel. আশা করি আপনারা সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আর সকাল সকাল আমার এভরিডের ফার্স্ট যুদ্ধ শুরু অই গেছে। সকালকু অখন আলিশা জিবরানরে স্কুলো দেওয়া। বেশি স্ট্রং হয়ে বাড়ি। বিসমিল্লাহ কও। বিসমিল্লাহ কও। বিসমিল্লাহির রহমানির রহিম। আলিশা জিবরানরে স্কুলো দেওয়া। সকাল সকাল স্কুলো আরেকটা এভরিডে রুটিন আমার। এখন স্কুলো দিয়া তারারে বাদে আলিশার আব্বুরও কাম আছে, তাইন এখন আস্তে আস্তে ফ্রেশ অইবা, বেবিরেও দেখরা, আর তাইন 10:30টার দিকে কামো যাইবাগি। তো তানরও আছে না নি অনেক জিনিস প্রিপারেশন, তো আমিও লইয়া বারাই যাই। সকালে বেলা আমার খুব বেশি ভালা লাগে আলিশা জিবরানরে স্কুলে নিয়া দিতে সময়। বেবিরে দেখবা বলতে তাই এখনো ঘুমো আর কি, মনে করো ঘরো একজন থাকলে তো ভিতরে সাহস থাকে না নি, ওটার লাগি। গাছর পাতা পড়িয়া পড়িয়া একবারে অবস্থা খারাপ, গাছ খালি লোক। বিচারি আমি জানি যে কতখান মানে পরিশ্রম করা লাগছে ও পর্যন্ত আইতে আইতে, মানে স্কুলো আইতে। তো সকালে ঘুম থাকি উঠিয়া কত যুদ্ধ করা লাগে, দুইওগুর এক লগে উঠিয়া ফ্রেশ করানি, খাওয়ানি। আর খাওয়ানি যে কত কষ্ট, হুরুতাইন ধরে নাস্তা করতা চাইন না, ওটা খাইতা না, ওটা খাইতা না। দেখবা এক তিন চাইর জাতর জিনিস দিয়াও তারা খাইছে না ঠিক মতো। তো ওলানু এভরিডে মর্নিংও তারার খানি লইয়া যুদ্ধ, খাইনও না কুনু সময় আইন। তো কিতা করবা, আসলে স্কুলো দেওয়া লাগবো তো, নাইলে তো অইতো নায়। তো ওটা করিয়া উড়াতাড়া করিয়া যুদ্ধ করিয়া স্কুল পার করলে মনে অয় জানো শান্তি অয়। ঘরো আইলাম আমি, আইয়া কফি খাইমু। আর অইছে গিয়া আজকে আলিশার আব্বুর কামও আছে, রান্দা বান্দা নাই, বাট আজকে ডাক্তারো যাওয়া লাগবো। ডাক্তার বলতে হসপিটালো, আর নাভিয়ারে লইয়া যাইতে অইবো। তো আলি জিবরান স্কুল থাকি আইয়ালে 2:30টার সময় অ্যাপয়েন্টমেন্ট আছে। এর ভিতরে যেটা এমনে ধরো টুকটাক যেটা কাম আছে ওগুলা আটাইলাইমু। স্পেশালি আজকে একটা কার্পেট বিছাইতাম। কার্পেট আমার ফ্লোর একবারে খালি, ঠান্ডাও আইছে। আর ই কার্পেট একটা আইকিয়া থাকি আনা অইছে। সামারও কার্পেট তুলিয়া রাখি দিছলাম জিবরানর কারণে, হে তার গাড়ি চালাইতো, অনো বইতো, বা এমনিতেই একবার তুলছিলাম ক্লিন করবার লাগি কার্পেট, বাদে শরীরও খারাপ আছিল, বিছাইরাম বিছাইমু করিয়া আর গেছিলগি। আর ব্রাশ মারি দিতাম, একটু ইজি লাগতো মনে করো, কিছু বাদা উদা পড়লে বাদে মুভ মারি দিতাম। আর শরীরও ভালা আছিল না, বেশি কিছু টানাটুনিও করতে ভালা লাগতো না। তো আলিশার আব্বুরে কইলাম, তে আর আমার কার্পেটটা বিছাইয়া দিলা, ওইটা আইকিয়া থাকি আনিয়া রাখা। আর অইছে গিয়া একটু ডার্ক কালারর মাঝে, মানে গ্রে কালারর মাঝে আমার কাছে ভালা লাগে। এখানে আমরা ঘরো হুরুতা মুরুতা আর ই কালারর প্রতি এখন আলাদা একটা মায়া অই গেছে। আমি কইছি, মানে দেখতেও ভালা লাগে, হুরুতা মুরুতার ঘরর লাগি একটু ভালা। অ্যান্ড আমার ফার্নিচার, আমার সোফার লগেও ম্যাচিং এই কালার। তো ওটাও তো এখন তো আমার একবারে মানে কুনু কিছু যে সুন্দর করি ম্যাচিং করিয়া আনিয়া রাখিয়া রাখার সে সময় নাই। আমার কফি টেবিলও আমি নিচে রাখি না, এখানে আলিশা জিবরান তারা দৌড়া দৌড়ি সবসময়, তারার একটা জাগা দেওয়া লাগে। চেচা কুটুম আইলে আগে থাকি জানলে মনে করো কফি টেবিল বেলা নিয়া রাখলাই নিচে, নাইলে তো সব সময় আমি হরাইয়া রাখি দেই। আর হুরুতাইন্তর ঘরো আসলে 6-7 বছরর আগে তুমি কুনু কিছু মনর মতো করতা পারতায় না, যেছা অউক্কা, মানে এটা কিন্তু বাস্তবতা। তো যাই হোক, ই সময়টা বেশি দিন থাকতো নায়। আনাফিয়ারে লইয়া এখন আমি কুকা করমু একটিল সময়। My mommy. Anafia. Anafia. ওগু ভাইয়ার কুটি নানি। ও, ও। দেখিলিছি। মমিরে দেখিলিছি। ওগু মমি নি। ওগু আম্মা নি। ওগু আমার আম্মা নি। ওই নি। ও সোনাই নি। ও সোনা পাখি আছিলিছে। সোনা পাখি আছিলিছে। টিয়া পাখি আছিলিছে। কটই পাখি বে, গো মমির কটই, গো মমির কটই নি, ওই নি, গফ করতো নি ওগি মমির লগে। আজকে আমার বেবির ঠেলিয়া যাইতে অইবো হসপিটাল। তো এখন বাজের ঘড়িতে 1টা, আমরার 2:30টার সময় অ্যাপয়েন্টমেন্ট, 1টা থাকি আমি স্টার্ট করিলিছি রেডি অওয়া, 2টার সময় বারাইমু ঘর থাকি। এখানে আজকে আমার দুলাভাইয়ে আমারে নিয়া দিবা, আর আলিশার আব্বু কামো। কিলা কিতা সবটা ম্যানেজ করি আপনারার লগে অবশ্যই শেয়ার করমু, চেষ্টা করমু। এখানে আমি একলা স্কুল থাকি আনিয়া ফ্রেশ অইলাইছি, তাইন এখন বইয়া বইয়া ফোন দেখরা, আর তারে রেডি করিয়া এখন তারে আফার ঘরো থইয়া আমরা যাইমু। 1:05 অই গেছে। এটা লইছি ব্যাগর ভিতরে অইলো গিয়া তাইর রেড বুক, দুই তিনটা নেপি, আর কাপড় এক সেটও ব্যাগর ভিতরে হারাই দিলাম, কওয়া যায় না যদি লাগে। তারেও জুতা উতা পিন্দিয়া রেডি করাইলিমু। আর বেবিরে একবারে লাস্টে সবটা পিন্দাইয়া প্যাকিং করি। বারানি তাহলেও ঝামেলা থাকে আরো বেশি। ইবায়দি আলিশারে 3:20-ও ছাড়ি দিব, তো চাচারে কইছি তাইন আনবা যদি লেট অয়। আর আমার বইনজিরেও 2:40-ও গিয়া দুলাভাইয়ে লইতা, আর আমার যদি এর ভিতরে লেট অয়, তো বইনজিরে লইয়া আইতে অইবো, তান দুলাভাইরও বিকালে কাম আছে। আর আমি কইতে, আর তুমি যদি আমার লেট অয়, তে আমি আমার ট্যাক্সি আইমু, দুলাভাইরে কইছি। বাট বেশি সময় গেছে না, মাত্র 2 মিনিট গেছে, 2:30টার সময় আমার শেষ অই গেছে। বাদে দুলাভাইরে কল করছি যে শেষ অই গেছে, বাদে তারার লাগি একটু সময় আমি ওয়েট করছি। তাইরে লইয়া আইছি বালায় বালায়, আলহামদুলিল্লাহ, কুনু সমস্যা অইছে না। আর আমি তো চিন্তা করছিলাম কিলান কিতা করমু, যাই হোক, দুলাভাইয়ে, পয়লা মনে করছিলাম ট্যাক্সি আইমু, বাট বেশি সময় গেছে না, তাই যাইতেউ দিলাইছে ইঞ্জেকশন। পরে দুলাভাইরে ফোন দিলাম, তাইন কান্দাত আছইন, আমার বইনজির স্কুল বেশি দূর অয় না, পরে আইছি। I just wise man. Wow, nice. ঘরো আইতে আইতেউ 3:10-15 অই গেছে। আলিশার স্কুলর টাইম আনার অই গেছে, তো আমার চাচায় আনিয়া দিছইন। তো আমি আনার পরে তাইন ক্রিসমাস সিজন যেহেতু এখন, তারার স্কুল থাকি, তারার ফ্রেন্ড, টিচার, তারা তো গিফট দেয় ই সময়। তো আলিশায়ও কিতা কিতি করছইন তাইন স্কুলো দিবার লাগিয়া, আপনারার লগে অন্য কুনু ব্লগো শেয়ার করমুনে। তো এখানে তানোর ফ্রেন্ডে তানরে কিতা কিতা গিফট করছিল, আলিশায়ও তা আনিয়া দেখাইরা, আনতেও সবটা উড়াতাড়া করি ফাড়িয়া তাইন রেডি দেখাইরা কি কিতা কিতা আনছইন, তো আলিশা খুশি। Head, this for head massage. এখানে মারছে। And তুমি টিচার হয়েছো নি? Teacher was the Oscar. Heart হচ্ছে নি? No, shout. Shout হচ্ছে, ওকে। Yeah. Santa coming, Santa আইরো এখন ডিসেম্বর মাসর মাঝামাঝি সময়, সো এখন আর কি তারার একটা ট্র্যাডিশন, সান্তা আইয়া পয়সা তুলইন আর বাইচ্চাইন্তরে কি সুইট দেইন। তো ওখানে আলিশা জিবরানরে সুইট দিছইন আর সান্তা আইছইন, আইয়া সবরে হাই কইরা, এরপরে মানষে যে যত পারে আর কি পয়সা দিরো। আর একটা টিমও লাখান আইছইন আর কি, আগে পিছে তারা কন্ট্রোল করের গাড়ি, মানুষ হকলরে, তারা উইন্ডোত বাড়ি আইয়া ইয়া কর, সান্তা আইছে অনেকে। আর আলিশার আব্বু কামো আছলা, মানে আইতে সময় তাইন দেখছইন সান্তা আইরো, তো আমারে ফোন দিয়া কইছইন তারে রেডি করিয়া বার করিয়া দিবার লাগি। তো তাইন মাত্র আইছইন, আর আইয়া অখন আর কি তারাও দেখরা তানরে, তাইন আর কি অখন লইয়া তারারে সান্তার কান্দাত যাইবা। তো আসলে বাইচ্চাইন্তে খুশি বাসি করইন, দেখতে সুন্দর লাগে, তারার একটা ট্র্যাডিশন আর একটা মিউজিক বাজাইয়া যে আয়। আর সবর, মানে তারার দেশো আছি যেহেতু, তারারেও কিন্তু আসলে প্রত্যেকটা ধর্মর অনুষ্ঠানর প্রতি সম্মান রাখা বালা। I don't mean on the phone. Long time ago in Bethlehem. Santa গেছইন গিয়া, আর আগে আমার ফ্রিজো রাখা আছিল চিকেন, মশলা উশলা মাখাইয়া আর কি, কুনু সময় যদি কুনু কিছু শর্ট পড়ে, বা আলিশা জিবরানে অনেক সময় খাইতা চাইন চিকেন, গ্রিল করিয়া, তো ওভেনও হারাই দেই আর কি, রেডি থাকলে আর সমস্যা না। তো নর্মালও রাখা আছিল, বেশি নায়, তুরা রইছে, কইতে আর অগুইন হারাইলাই, হারাইয়া মানে হালকা একটা বিরিয়ানি রান্ধিমু। তো বিরিয়ানি বলতে বাক্কা কয়দিনর মাঝে ফুলাও ফুলাও খাওয়া অইছে না, একটু বুনা খিচুড়ির লাখানউ বানাইমু, চিংড়ি ফুলাও আর কি। তো আমি আর রেসিপি শেয়ার করতাম না, মানে রেসিপি আমার কাছে লাগে একটু লং টাইম অই যায়, আর অনেকে ইতা রান্নাগুলা সবাইও এখন কম বেশ পারইন। এখানে এখন আমরা সবাই রাজা, আমরা সবাই রাজা, আমাদেরই রাজার রাজত্বে। ইয়েস, আমি আর এর পরের লাইন জানি না, মনে অর না, বারার না মুখে দি, বাট আমার কাছে খুব ভালা লাগতো ই গানটা, ছোট থাকতে হুনতাম। আর অইছে গিয়া এখন ই গানটা গাওয়ার মূল কারণ অইছে গিয়া, আইজকাইলকু আমরা সবাই সবটা জানি, হাতর মাঝে যে স্মার্টফোন আছে, একটা সার্চ মারলে পৃথিবীর ওয়ার্ল্ডও কুন জাগাত কিতা অর, একটা তো সামান্য বিরিয়ানি রেসিপি। সো আপনারা সবাই পারবা, সময় আমারও নষ্ট অইবার দরকার নাই, আপনারাও নষ্ট করার দরকার নাই, অত লাগি। তো এখন আমি সবটা রেডি করিয়া ওভেনও হারাই দিমু, প্রিহিট করা আছে। লাগাইছি তো। কিতা ফাঁক করো? তার মানে রসুন জ্বলে গেছে। ও, ডাইরেক্ট বাগার দিলে। ওকে। আর যেগুলা দেখা যাচ্ছে, প্যান বাড়া, ওয়াও। ডাইলো বাগার। দেখি, এমন আসলে ফাল মারি উঠে, ফাল মারি উঠে। ও, আগুন কমাই দেয়। Look, Apu. Apu, chicken. Yes, yeah, chicken পরে খাইমু আমরা। বিরিয়ানি হয়ে গেছে। ও, wow. Nice. সেন্টেও লাগে খুব মজা হইলো। শাক রান্না। এই যে শাক, ইয়ে। শাক আর ইসা নেই? না, শাক খালি। ইসা, ও, ইসা বিরিয়ানি দিছে, বিরিয়ানি দিছে, চিংড়ি মাছ। ও। চিংড়ি পোলাও বানাইছে। আশা করি মজা হইব সবটা। আমার লোভ পড়ি যার। দেখিয়াও লোভ পড়ি যার। Chicken. Chicken on. যেটাও খাইমু শরীলো লাগি যিবো, তার লাগি আর এখন আর কই দৌড়ও খাইয়া দেইয়া যেটা অইবার অইবো নে। এখানে যত কমাইয়া খাইও সেইমু। আর ইতা দেশো আসলে কন্ট্রোল করা যে হার্ড, যার যার শরীলর উপরে, অনেকর শরীল থাকে বটবটা, আবার অনেকর শরীল থাকে এমনিতেই ন্যাচারাল স্লিম, একটা যার যার শরীলর উপরে। তো আমার শরীল, আমার আর কি শরীলর বাটু ওলা। তো ইতার চিন্তা করি না, আল্লাহ আল্লাহ করি খাওয়া দাওয়া করতে অইব, হুরতান মুরতান ফালতে অইলে অনেক হার্ড ওয়ার্ক করতে হয়। খাওয়া দাওয়ার প্রতি মনোযোগ রাখা ভালা আসলে। আর আল্লায় যতদিন হায়াত দিছইন, কিতা করবায়, আর কিচ্ছু করার নাই আসলে। অনেক শক্তি লাগে সারাদিন চলতে ফিরতে খাইতে। তো আজকে একটু মজার মজার খাবার দাবার রান্না করছি, সবগুলাও ফেভারেট। মনে করো সিম্পল ওয়েতে একটা হেভি খানি হয়ে গেছে। আমরার এখন লাইফস্টাইল অইলো গিয়া ওলা প্লেটো হকলতা লইমু। বাংলাদেশো তেলা রোজা মাসো এক প্লেটো আমার আম্মায় ওলা লইয়া দিতা। সব আমরা ভাই বইন বেশি আছলাম, ওলা প্লেটো লইয়া দিতা আর বইয়া খাইতাম, অত মজা লাগতো। আসলে ইতা দিনগুলা আর আয় না, এগুলা মানে, হি সময় মনে অইতো যে মনে হয় দূর ইতা ভালা লাগে না, এখন মনে অর যে আগর দিনগুলা কত ভালা আছিল। যাই হোক, ইতা দিনগুলা বেশি দিন থাকতো না, একদিন ও দিনর লাগি কান্দিমু, কইমু ও দিন ভালা আছিল। তো যে দিন যায়গি যায়গি, আর আয় না ফিরিয়া। আমরার দুইও হুরুতায় ফালাফালি করিয়া এমন অবস্থা করছইন, আজকে বেশি ফালাফালি অই গেছে। আর এখন টায়ার্ড অইয়া দুইজন দুই সাইডেদি, বাফর দুই সাইডেদি ঘুমাইছইন। আর আবিয়া কুলো, আমি গিয়া ফ্রেশ অইমু, আর যে আলিশা জিবরানরে বেডো নিমু, পরে নাভিয়ারেও বেডো নিমুগি। শেষ, যুদ্ধ শেষ এখন। এভরিডে মানে যুদ্ধ মোটামুটি শেষ পর্যায়ে ও সময়ও আইয়ে, বাট রাইতকেও আমার উঠা লাগে। আনাভিয়ারে মাঝে মাঝে দুধ খাওয়ানি বা নেপি টেপি চেঞ্জ করা, তাইর, বাট বেশিরভাগ দিনও তাই উঠে না, মাঝে মাঝে তাই উঠে। তো যাই হোক, এখন আনাভিয়া ঘুমাই যিবা, বাদে আমরাও ফ্রেশ অইয়া ঘুমাই যিমু। আর ট্রাই করছি আপনারার লগে বিজি একটা দিনর ভ্লগ শেয়ার করবার লাগি। আমি ফান করিয়া অনেক জিনিস মাতিছি, প্লিজ কেউ খারাপ দৃষ্টিতে দেখবা না। আমি আমার মতো করিয়া চেষ্টা করি আপনারার লগে একটু সময় অইলেও মানে একটু খুশি বাসি করি আমার দিনটারে স্মরণীয় রাখা। আপনারা যে অত ভালোবাসা দেইন, দোয়া দেইন, ওটাও আমার গেছে শুক্রিয়া। আর কিচ্ছু পাওয়ার নাই, অনেক কিছু পাইছি লাইফর, আল্লাহর গেছে শুক্রিয়া। দোয়া করবা বাচ্চাগুনতারে মানুষর লাখান মানুষ করতাম, আল্লায় যেন আরও বেশি ধৈর্য শক্তি দিতা। আর আপনারার লাগিও রইল অনেক বেশি দোয়া ভালোবাসা। কথা অইব নেক্সট ব্লগে। আল্লাহ হাফিজ।